వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చేయబోయే రెసిపీ వచ్చేసి బీట్రూట్ హల్వా అనమాట. సామాన్యంగా బీట్రూట్ అయితే ఎవ్వరు తినరు ఫ్రెండ్స్, మా ఇంట్లో కూడా అంతే. బీట్రూట్ అంటే ఎవ్వరు తినరు, మార్కెట్ నుంచి తెచ్చేది మాత్రం తెస్తారు, కానీ బీట్రూట్తో మనం వండిన వంటలు అయితే ఎవ్వరు తినరు ఫ్రెండ్స్. ఇలా బీట్రూట్తో హల్వా చేస్తే కింద చాలా ఇష్టంగా తింటారు ఫ్రెండ్స్. దానికి ఏమేమి ఇంగ్రీడియంట్స్ కావాలా, దాన్ని ఎలా ప్రిపేర్ చేసుకోవాలో ఒకసారి చూపిస్తాను రండి ఫ్రెండ్స్ మీకు. బీట్రూట్ని మనము బాగా తోలు తీసేసి ఇలాగా బాగా వాష్ చేసుకొని ఇలా తురుముకున్నాం అనమాట. ఇలా తురుముకున్న తర్వాత ఇప్పుడు ప్యాన్ పెట్టుకొని మనము దీన్ని ఫ్రై చేసుకున్నాము. చూడండి ఫ్రెండ్స్, నేను ఎలా తురుముకున్నానో ఇలా తురుముకోవాలన్నమాట. పైన తోలు తీసేసి మనము వాష్ చేసుకున్న తర్వాత ఇలా తురుముకోవాలన్నమాట. ఇప్పుడు నెక్స్ట్ ఏం చేయాలో మీకు చూపిస్తాను రండి ఫ్రెండ్స్. 2 స్పూన్లు మనం నెయ్యి వేసుకొని గోధుమ నెయ్యి వేసుకున్నాం ఫ్రెండ్స్. నేను ఇక్కడ ద్రాక్షలు యూజ్ చేయటం లేదు ఫ్రెండ్స్, ఎందుకంటే దాంట్లో ద్రాక్షలు వేస్తే అంత టేస్టీగా ఉండదు. ఇష్టం గోడంబిలు ఒకటే వేసుకున్నాం ఫ్రెండ్స్. ఇలా గోడంబిలు వేయించుకొని ప్లేట్లోకి తీసుకున్నాం. ప్లేట్లోకి తీసుకున్న తర్వాత ఫ్రెండ్స్ మనము తురుముకున్న నెయ్యిలోనే తురుముకున్న బీట్రూట్ని వేసుకున్నాం ఫ్రెండ్స్. చూసాం ఫ్రెండ్స్, ఇప్పుడు ఇలా వేసుకుందని బాగా ఫ్రై చేసుకుందాం మనం. బాగా వేయించుకున్న తర్వాత ఇది చాలా మగ్గాలన్నమాట ఫ్రెండ్స్. అంతలోపు మనం దీన్ని మూత పెట్టుకొనేసి కొద్దిసేపు ఉడకబెట్టుకున్నాం ఫ్రెండ్స్. ఇలా బాగా మిక్స్ అయిన తర్వాత బాగా పచ్చివాసన అంతా పోయేంత వరకు మనం బాగా దీన్ని ఇలా మిక్స్ చేసుకొని వేయించుకోవాలన్నమాట ఫ్రెండ్స్. ఒక 3-4 స్పూన్స్ నెయ్యి అన్న పడుతుంది ఫ్రెండ్స్. ఆ నెయ్యి వేసుకొని మనం ఉత్త నెయ్యిలోనే ఇలా మగ్గనించుకోవాలి ఫ్రెండ్స్. ఇలా బాగా మగ్గిపోయింది, పచ్చివాసన అంతా పోయింది. చూసారుగా కలర్ అంతా చేంజ్ అయింది. నేను ఎంత ఎక్కువగా వేసానో ఎంత కొద్దిగా అయింది. ఇప్పుడు ఇందులో మనం షుగర్ యాడ్ చేసుకుందాం ఫ్రెండ్స్. కొద్దిగా షుగర్ మీ టేస్ట్ని బట్టి మీరు షుగర్ వేసుకోండి ఫ్రెండ్స్. మాకైతే కొద్దిగా తీయగానే ఉండాలా, మేము మా టేస్ట్ని బట్టి వేసుకున్నాం. మీ టేస్ట్ని బట్టి మీ చాయిస్ ఫ్రెండ్స్. ఇలా వేసుకున్న తర్వాత మనం బాగా మిక్స్ చేసుకోవాలన్నమాట. ఈ షుగర్లోనే బాగా ఉడికిపోతుంది అనమాట. ఉడికిపోయి బాగా గొజ్జు టైప్ వచ్చేస్తుంది అనమాట బీట్రూట్ అన్నమాట. చూసారుగా ఎంత బాగా కలర్ చేంజ్ అయింది. ఇప్పుడు మనం షుగర్ వేసిన వెంటనే బాగా నీరు కరిగిపోయి నీరు వచ్చేస్తుంది అనమాట ఫ్రెండ్స్. ఇలా బాగా మిక్స్ చేసుకుంటూనే ఉండాలి ఫ్రెండ్స్. మనం ఎంత బాగా మిక్స్ చేసుకుంటే అంత బాగా ఉంటుంది మనకి హల్వా అనేది. మనం షుగర్ వేసుకున్న తర్వాత ఎంత నీరు శాతం అనేది ఎంత వచ్చిందో బీట్రూట్లో, ఇదంతా నీరంతా ఇంకిపోయి మనకి బాగా గొజ్జు టైపు స్మూత్గా రావాలి ఫ్రెండ్స్. చాలా సాఫ్ట్గా రావాలి. అంతవరకు మనము దీన్ని మూత పెట్టేసుకొని బాగా ఉడికించుకుందాం ఫ్రెండ్స్. మూత తీసుకొని మూత పెట్టుకున్నాం. మనం మూత పెట్టుకొని బాగా ఉడికించుకుందాం. చూసారుగా ఫ్రెండ్స్, ఇప్పుడు మనము మూతను తీసుకొనేసి ఎలా ఉడుకుతుందో చూద్దాం ఫ్రెండ్స్. మధ్యలో మనము ఇలా మిక్స్ చేసుకుంటూ ఉండాలి ఫ్రెండ్స్, లేకుంటే అడుగంటిపోయేస్తుంది. చూసారుగా ఫ్రెండ్స్, కొద్దిగా ఒక 2 స్పూన్లు నెయ్యి వేసాను నేను. స్టార్టింగ్ గోడంబిలు వేయించి పక్కన పెట్టుకున్నాను, తర్వాత బీట్రూట్ వేసాను, తర్వాత 2-3 స్పూన్లు ఒక 3-4 స్పూన్స్ అయినా సరే ఫ్రెండ్స్ నెయ్యి సరిపోతుంది. నెయ్యిలోనే ఇలా మగ్గాలన్నమాట. మధ్యలో కొద్దిగా నెయ్యి వేస్తుంది. అలానే చాలా ఎక్కువ నెయ్యి ఏం సరిపోదు, ఒక 3-4-5 అంతలోపల 5 లోపలే నెయ్యి సరిపోతుంది ఫ్రెండ్స్. తర్వాత కలర్ అంతా చేంజ్ అయినాక పచ్చివాసన అంతా పోయినాక తర్వాత మనము షుగర్ వేసుకున్నాము. షుగర్లోనే ఇలా బాగా గొజ్జుగా జామ్ ఎలాగుంటుందో అట్లా జామ్ టైప్ అయిపోయింది ఫ్రెండ్స్. చూస్తున్నాక ఇట్లా మధ్యలో మనం బాగా మిక్స్ చేసుకుంటూ ఉండాలి ఫ్రెండ్స్. చూసారుగా బాగా మిక్స్ చేసుకోవాలని మనం గ్యాస్ ఆఫ్ చేసుకొని మనం ఒక బౌల్లోకి దీన్ని సర్వ్ చేసుకుందాం ఫ్రెండ్స్.
ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. చూసారుగా ఒక బౌల్లోకి సర్వ్ చేసుకుందాం. చాలా వేడిగా చాలా కలర్ఫుల్గా ఉంది ఫ్రెండ్స్. చూస్తూ ఉన్నారుగా చాలా కలర్ఫుల్గా ఉంది చూడండి. ఇది హెల్త్కి చాలా మంచిది ఫ్రెండ్స్. ప్రెగ్నెంట్ ఉన్న వాళ్ళకి డాక్టర్ సజెషన్ చేసేది బీట్రూట్ తినమని. కాకపోతే చాలామంది బీట్రూట్ తినరు. మాకు కూడా అంతే, బీట్రూట్ అంటే సరిపోదు ఫ్రెండ్స్. ఫ్రెండ్స్, బీట్రూట్ హల్వాని ఎలా తయారు చేయాలో చూస్తారుగా మీరు అందరూ. ఇది హెల్త్కి చాలా మంచిది ఫ్రెండ్స్. కాకపోతే ఎవరు తినరు. చెప్పాను కదా, మా ఇంట్లో కూడా మార్కెట్ నుంచి తెస్తారు కానీ ఎవరు తినరు అనమాట అసలుకి. కానీ దీన్ని చేసుకొని తింటే చపాతీలో కానీ రొట్టెలో కానీ చాలా బాగుంటుంది. కానీ తినరు. నాకు కూడా అంత సరిపోదు ఫ్రెండ్స్. కాకపోతే ఇలా చిన్నపిల్లలకు కానివ్వండి, ఎవరికైనా కానివ్వండి, ఇలా హల్వా చేసి పెడితే చాలా బాగా తింటారు. బ్లడ్ సర్క్యులేషన్ బాగా అవుతుంది, బ్లడ్ బాగా వస్తుంది. ప్రెగ్నెంట్ ఉన్న వాళ్ళకైతే డాక్టర్ సజెషన్ చేసేదే బీట్రూట్ తినమని. అందుకే ఫ్రెండ్స్, ఇలా డైలీ ఒకేటే కాకుండా ఇలా డిఫరెంట్గా కూడా చేసుకొని తినండి ఫ్రెండ్స్. దీనివల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. బీట్రూట్ని ఎవరు మిస్ ఇది చేయొద్దండి ఫ్రెండ్స్. చాలా మటుకు ఏ రకంగానైనా ఏ విధంగానైనా కానీ ఫుడ్లో తీసుకునే దానికి ట్రై చేయండి ఫ్రెండ్స్. ఇది నా అభిప్రాయం ఫ్రెండ్స్. ఇప్పుడు దీన్ని ఎలాగ వచ్చిందో, ఎలాగా టేస్ట్ బాగుందో మీకు చూసి చెప్తాను ఫ్రెండ్స్. చాలా బాగుంది ఫ్రెండ్స్. మనం నెయ్యి చేసాం కాబట్టి ఆ నెయ్యి స్మెల్ ఏ మాత్రం కూడా మనం బీట్రూట్ తిన్నామన్న ఫీలింగ్ మాత్రం రాదు. అంత చాలా టేస్టీగా ఉంది ఫ్రెండ్స్. మీరు కూడా ఒకసారి ట్రై చేయండి ఫ్రెండ్స్. ఎలా వచ్చిందో నాకు కామెంట్స్లో చెప్పండి ఫ్రెండ్స్. నా వీడియో నచ్చినట్లయితే మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ బటన్ నొక్కండి ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.